Tā māshī tū yuñ chīk yāng lāṃ lūk sūyā rūp chā chī, nīmat lō tāng pā rī dē yōng guāyā chī kī kār shūyā tā lūk sūyā rūp chē wī yīndu sāni yāng dī kō lūk sūyā rūp chā chī xīn yāng mī sē chī sēm lī yā gūn lōng tāng sām lō tāng chō mī sē kē mē wī chē nāṃ yuñ rō tāng rā chī yī yīndu sāni yāng kō rō tāng dī yī tō nē rō dē bē sūr chā wī mī nā dī mī sē tū yīn tā rīn tāng kē yō mā rē Tili yin ju sāne ngaybar tu jī sūsū sēm nānglo liyā gyūn lōng khyabar chēnshī dāng sāmlo dāng dāng khyabar chēnshī tōne nē yāng zōm dē yāng zōm bē mē bā chē guā dā kēshī mūrē mā shī dāngbō nē sūsū sāne kāne dē lē yō bī nā tōmara yun ju sā tīndē gyūn lōng khyabar chē kē mē bī nā dā ngā zūn dē yāng nē khyabar chē tīndē liyāng lē bā rē kēba sāng bā shirā lē ऐ जैसे जो साने ऐ चामियां को ने जी नमकीन तो मिला जी गुलाब जो ने गुलाब ने या युवा डांचे ऐ ने जो बे जो बे जी कर जो गुलाब ने या युवा डांच ऐ ने जो सामने डांडा मिला डांच जी गुलाब के डांच मिला चेचे कर जो डा दोस्त दें चुड़ैल गुड़ लिया चुसा दुजा ना मिमिना मिसे डा गोबर जूसे चुंगरे समझने लुचें दो Da tere ya khasang da diksha go shuismire. Chidang ka dikwa dikwa saya tere inay chige nambaya chuta mawa di zui chig. Dikwa le ya ngayon zinta mi dhamo uya le. Chena na wada ya chig tenkyu tumo mayimbi luk samara tenkyu we luk le ya lunga ka le sushin na dhebar tende chige sumsu chig yabda. Tene samsang pa da rungyu be Nyunga ka rizhe ta nyam tu jube, simchung senpa chi liya, ane dikbas, les, lego yorba. Na dona, dikbas yaadi, gyu sim ki tingne yore, tene gyu sana sim gyu di shingsa tabu res. Migi we le de, ne sabiyon tabu re. Sabiyon tela tene maho pala, na mingi jibu, chuba di nyugu tabu res. Tene gyu sana, tata nga su nyugu ma kiba chene, ane pala shawe su tu yore. Tere yung azu tata ne sabiyon langba yina nyugu mikiwa nangshin ane tata ne jik dikba sha shaba yina ane dikbyan dribu nami jingi maares. Ta tenyang pena lo gyatong mangbo le ya ane zane wena po mangyungwe sasho chik le ya dremi chung chung ji bar shaba yina ya ti lo gyatong to sabi mimba sewa nangshin dikba mangyung lo maadwe ba Nyenpo gesem, keba la tene, nyenpo ji gewe, ji pangche, jungzu. Ta dine mingse keba la jato sun yore, dine yusane, gewa nare mato masana, tena ji dikdung tamche ge nyenpo la pa jarwa yimi na, ene dikban daga sabche wa resi. Pena nga zu sa la ya mi zhin yewe yinbi na yang gyara zi ko sa la ya tenne ya langpa dan xin na kunzho da simze na tenne le sa pa te wanda dida la tenne kora kazu zi jangko ba ye yinba re song le na dili yin ju sa ne ta yi dila jidang ka donpa sung ki nidung cha la cho do nga ba dozi sembe gomde la song da diya yo re ane yang le jib zhong wa la cho do nga ba gang ge ni Azu gomu mitrupe sunga ya yore. Tan dona sunga dang ji garshwe ji nyamli mangpo chaya yore. Tan yinpe ne zawa zawa semri tutu yore. Ka ne sunga dun, en ko ne mise ji garshwe nyomo le nyambo matenpe che che. Ji sambo kanchu ma ju tangdebi ina ne, diba da saya kala khabu shirade. Tenche ma yinpe che, semda ka tunbaru che che. Dere chik tohane nyamle nangayi binane, ane chik dikdung ngebar to chik daa thumbarab chidang, daa to rungarab chimbire. Chiri khasang shubinashin, gewa saade top chewaada, migiwa top chungwa. Diyinbi gyunzayana to zoodi, ane migiwa saade go karchore, gyabgyo yawamarish, tenbe gyabgyo yawamarish, ko lo chubali tene chungwa res.
kewa saade ene lo mutu wala den chungwa res en kola ya denbe gyabjori wa res dine yu ti junsen dene ko denba saade gyaga thoya yuwa chigda ene midenba de aso pamdra imbaru de aso jigdeng chungi yuwa chirwa dine yu saane da de dine tuksam chedun yabu shara resha da dine ya nge jungji shuwa samsu di zinbe dong yuwa kanshi Riji gana ya gomba nyi yaa res gomba ka tang ka si lamna dhigyo yaa re gomba e di bi si lamna dhigyo yaa re ta khanda gomba e ki gomba ka si omara be di nang ki chabwa dhiri pinchu khadu yi ne gya re gyab khadu yi mbi ne ene chi dha tong tong chigyo yaa res tene yi dhusa ne tsoa di zoe be tab gyo bushita yaa res gomba kaam, gomba biig nangi, ene jaba di zo ben zuyun ji tunbu yuwa ba taan taana zing, kadu yi ne nzum shay, nzum tsetse tsuwa yi ne kibu shitaya wa nes che zang taa gomba kee ki korang kenpo sene daa do di yi ki ngun zin di ko nizu di tong tuin haarab shi leche ene gomba kee ki nāla chī nē, gōmba kē nāngi, gōmba bī nāngi, nāla chī chē, nē tī nāngi, chāpa yū zāng kē lē, yīn chūng sī kīrwa, chāpa chūng chūng chī lē, gī chū chūng chūng chī lē, kū tīwā chē pā rēs. Kā rāntu gōmbē nālo lē yā, kā tū yī nē, chī kī, chī kīndō kā pā shūt tūs, tē kā rā chē chē, nē kā rāntu tē chūng pā rēs. Tibres, tak dia cawat cungcung di. Ada ngaco tu kedua ini, berchaman di kengkian, macam chaman di jadi nunjuk kengkian cedih yares, nunjuk kengkian cedih yares, cesa tiyares lah beres. Tak ke chaman di nunjuk kengkian cedih tu sana, dia le dia ni cuma le sudah ko berdoa sih bersih, tisu bermain saja. Dia kandai rezeki nasam. Chaman di nunjuk kengkian cedih ni, ni tiup yang ada dia kandai nasam. तो उसको समाधान दे भी कब लिया? चावा जी, चावा चुचु चेचे, चिलो ने नालो ले आयों बरेस, ठीक तान दुआ नालो ले आको, ले बता अको ज़िदा शोषण रेस, ज़िदा शोषण तो साने, दिले या ये दुआ के शालचु देंगे इंगे, ऐने चावा जी औरे से ठीक है ti lamsan yon che ene ko ya kyor res kyor che ene ko la aaa tsama nye nunju yins nye dene pe shala chudu zane pe chu mantra ne chu mantra sha che zang ene dele dene dida shosu res lab res ya dene jile ya shilo dile ya kasa di gegun dham liya de denge taba chi yangya pe Tei tongwa taka lamsang yu yonche. Ota tsama nge nunju res. Nge pike pangshe chu dike dhuz, kirang labia je shas. Dene yu sa tsama nge nunju res la res. Ta tangi dida shonjo ki chapa chi orba. Ko ya ka li langanche. Mare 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 tsama nge nunju res. Karasa nge sabso ma che sa dide res o res. Ta di gomba ke nangi tangi di kembo kembo rengi zin di nizu di tomata lamsang oto ki hako res ta tangi chaba chunchun inchung di ki gizu chunchun di ki ngazu kadu yin nunchu che di yore chama di jenga che di yue zang ene ngazu di pinchu we karsho e tumbu tundo akaba di chumbo res la rwa ta ki hako res ta de karere ngazu samtana de karedo Ada garis mana? Misosuki, nunju, ngosenji. Sosu nunju siapa? Sosu nunju bang ngosenji. Sama yang gengkur, ane sama yang jadi sosu nunju liya, nunjin siapa siapa yang bini sana? Ane pinju jadi jadi liya, garis saya jadi, tumbuh yang ada tang, ane jadi, campur yang ada, jadi campur es. Kesi tindak macam sosu nunju sosu. Nguyen-zin dan nguyen-le-ma-shir-che Su-su-kha-min-zhe-rib-chi-yin-sang-sang-rib-che-che Ani ngā-ge-dang
버버 토버치지 대비 이미나 애는 지기 고구고 말해 지기 튠버 지금 말해 애는 드네 맞지 이나 애는 거 초용 걸어봐 드네 주산에 다 되기 중대 드리지 대샤 뭐람 지네 뭐람 주예배 나는 뭐람 시버디 제수 이랑에 연락해 제수 이랑에게 애는 뭐람 들려야 초주 여화군의 상계에서 랑게 남다 로돔 아 여화군 유소남 로화군 유소남 가나 대다군 이제서 다 이랑 순두산에 제수 이랑의 유 초주 여화군 순두산에 초주 상계다 대에서 전주 선바다 랑게다 년퇴 로바다 밀로바 나 람도 머슈벤 로와데 다 대르 먼주베 대 먼주베 요마르바 드네주 제라 칸상아 숭고요레 람도 슈바다나 다 람도 슈바서 마르베 다 밀로베 람레 슈베 에네 상게 엔 람레 슈베 세 장심 랑게 년주 로바다 밀로바 람도 머슈벤 로와 심제 다 페바 다 대 먼주베 메브레 다 도나 Randa Shin Susu Gio Dam Pabe Kansa Namji Tusum the Sabe Sonam Gi Pumbo Da Nami Da Gutungi Dibu Dam Dawen Dibu Yidongwa Da Jimbe Dewa Da Gawa Chiba Da Tanjelea Magie Dam Lom Sim Dam Chakdo Mebe Gone Wubu Derneva Nashi Mi Wubu Gia made your chicken, and a bit we be dead near the machine. Ning Tawane, Gawa Gomna. So soon, Marchebe, Gawaya, Jazet of Pigres. That Telaya, Tokba Nyambala, Iran Chebeina, Pay Nyamba Yungres, Tokba Komala, Ome Iran Chebeina. That Tokba Gome. Toba Kome Omani Iran Sabina, Pay Labortores. Ta Tanashi, Toba Ome, Komalebe, Iran Sabina, and the Disonam Yum Chegas Torres Dua Chegas Torres. They also Toba Toto, a Ganyam Regime, Mindusan, Toto Yusmane. Tanashi, Larian Gawa Dubala, to Jesu Iran Sabina, Jesu Iran Mambu, Sabina, Larian Gawa Dubala, Joy Pigres. Tene ju sane tani jesu iran de karshu tab me de choyis tab ke ginyam ne me de choyis mon ne ta de la ya ta nga ju ji sam ta ya do wa ta sang ge de chang ju sam ba da tam je ge ngone ji nga ra su so su ran de gi che du ya ane 집에 랑라 자와 대야 주도 니지 차르메베 숨바는신 집에 랑라 자와 대야 주도 니지 차르메베 나주 나주 소소소리야 지 자와 차디 대야 지 상계기 에네 현대라 자와 차바들이야 도로 이미나 에네 가면 차세기 차세기 양고 말해서 간다는 아주 랑된도야 지 밀음 나도야 된데 미민바시 상계의 전주 선반남기 현대도 자바 이말해 Tene jo tida ka namtar dang. Nyen tuyo da rang sangye tamche ki ngin chung ki sambe gyu gui ne. Ane kowa me bawa tabi tongma meba ne kongbe korwe ki shenpa tanda tamche bang. Bang ne ane ji kowa le tarwe, tarwa ngondu zeba imre. Da deyan ji jesu iram kya ki yushire. Susu ki wo nyomo ba tusung ki pe. 진리 퍼지 가서 이제 갤럭시아 그 고급 갤럭시아 갤럭시아 고급 페이지를 매대베 소르지에데 예비네 지금 디나네 지 갤럭시아 바송도 마세베 아니 가셔야지 갤럭시아 송게들이 연디 아래 대한배 원 살아봐다 매도 중화다 아니 야천백이 가서다 내지 이미 인주산에 대다급의 춘세 대다급 춘버체네 안 더나 세 컴퓨터 사회 기회 자와 강하라 봐. 대다 수제 라야 아주 지. 왜 능중의 캐수에 맞이 비치는 제수이랑
휴거하되 개점시다레스. 배나 다 작업되면 저런 상계 좀진 얘기. 다 점불링바. 니만 가더베 뒤긴 좋아 남라 고니. 몰람 침보 가겠다니 전주 저도 두께베 주. 다 요래 다가나시 다 디진주기 개발할 수업이 있네요. 뱅그 파벌루루기 루유니 시신기 도지엔타네 다 시신기 도지엔타 소만다 벽이 송수셰비 시신기 도지엔타 버레 야나기 개베 송수셰비나 네 페브신 도지엔타 다 간다 간다레 티버신비 도데당 탐지 제엔타 다 우마 리소다 되소라 소만 제네 티버신비 우메 람스 세버런제 대신도 파바 토메기야 참근 좀네 간대도 전에 참 잠시 대한창 아 나나신 뒤쳔베 다 간더라 나주지 야신 유규다 삼못더 유다 난 나나신지 다지 숨죽이 유배 나는 유에 대배 다 냠년 지럽 유배서는 다도 숨죽이 유배 나는 유에 대배 저 유기 반대라마 아 대다기 가수에다 지 당보 꽃단반에 송대 에너지 최기 홀로 야심 먹고 와라 최기 홀로 야심 먹고 와라 때네 다 응어서 아주 저 통주 예배 매다 응어서 마동의 미마이바 탐지 유일라 타베 사변 중 다 너나 탐지 개배 이시기 다 간다 토벌 제배 다 고급 주인이 아 너나 젠다위지 가르쇼에 제반남들 삼기 미겨버다 아들이야 아주다 제수이랑 비교해야 돼 계십시다 입니다 사바르도 양 아주지 삼점 땜발레야 디리 여와 체리 온디 여와래 아주 주다 아주 출루 아주 규바 아주 긴두인 체체 근데 이게 지금 출루지 체네 소수기 초도기 라마 로빈 긴두인기 제베 개와다 다르 제수이랑 피 신초수 도비 신초수 제베 긴두인다 라마다 로빈 대다탐지 제베 개와라 개외 장수 뭐지 되네 제수이랑 미피 되네 지금 요아래 대양고 말해 되래야 디 제 긴두인 주베게 응구르지요 되래야 라타다 거리 최인디나 라한 땜바 짐브르 케랑이야스 신딘진 더유 당마르 진스 순대라 교와 띵니 계사 지금 고르지하래 세상지 라한 땜바 짐베이 마케링 요아르데 신 땜바 짐게 디게데 사마로베 더유 당마 더유 조르 지체 되게 대베지 가르쇼에 마 냐자 흥도르 지기다 에너지 카부 흥도르 자디 아주 지 초진에 최봉이 내척이 와라. 안데 상계기 대변 한주다 전주세배기 주주다 신도님께와 인주사네. 나 아주 뒤 삼방과다 계십시다래. 가성망의 남주연급래 쉬하충과 아주 지 사계투비에 대변을 묻힌디 직벌 챙기기 다 주만으로 왔으네. 나도 주문에도 가르쳤으나 상계기 대변 남편주 초진 쇠버를 채워드린 도스. 대 초진 쇠버를 채워버린 때네, 애는 상기기 때마디 직벌을 채워도. 대 때마 조합 상기 좀 된대기 렌즈 멤버 도지 두만의 롱대야래. 대네 주사나 아 참에 스스로 채지. 스스로 때마 준비 기보시는 유튜브 면에 때마 누비 뉴지도 먼저 채워대. 딱 계속시다래 도스. 당연히 가서 쉬어줘. 다 대야지 때마 준비 기보시는 주사네. 다 명칭 보지 따네. 쿄네 캠보 쿄네 르모체 쿄네 주구 쿄네 구지 사르보 진짜 지금 다 명칭 보다 거야 지금 다 certificate 성말로 다 지금 거야 신도기 이게 라고 해 경제 대고야 게 여만 내가 주버 근리기 송지 여래 이자 사고 여래 장기 녀모도 투원 투원아 상계 때 뭐 대야라나네 릉규 뉴트버 지금 다 Nyomo balaya, nyembo tene,
去举托都给通给给干啥去？多呢？那得三个一点半准备给我的，多呢三个一点半的，说是点半准备的，新旧已经过完了嘛？到那边怎样要嘛的，看怎样要嘛的？啊，当然先去啥子多点的本钱，一提拿了来也别去送脚车去，伢说不得要嘛的，三个一点半进入的。让给有点都喇叭送给你们嘞，天天出去路吃吃，天天这个有喇叭送给人头不的，天天全部一拿上给他们怎么一不的，天天有点就这样带呢，他带不怎么是就啥呢？过天天吃两过，他开始不得下，天天就是俺上面个呢是出他的，出路出去的，跟团的，俺当然先这个。查杀党查上给要嘛就钱呢，但到呢，南北高啊，上部，移动为来，水啥不一那样的那样啊，水接水让铺，那得要不穷下，得买都穷下来下，得我们才给把那些上不了，没几个，还是说上路通过呀的，开什么其他用不着，这里啊中级要量，那中蛮大的学生，就那啥个什么的。也不是一个中举吧，也不是一个啥的，那上级中点的个警察什么之类的，也不是一个的，那么你们军察这里啊，上级扩展起来了，双眼皮的，双眼皮呢，他的微不足的，的给别个，那他说的，帮别个微不足的，那来要接水量吃不的，接水量吃就啥呢？上去准备的，那我能就啥？但我这个话，我这就啥呢？那给不了，给不是给了。但他这个改善的，省心加巧了，我给人当；说那么加巧了，我给人家送就啥呢？但说那么加巧的，说那省心加巧的当，说那么加巧就省心加巧是就啥呢？我不忙不当，偏钱不当，别这个。那人家偏见的了呀，我给人当；杨明呢就说那么谦虚的了呀，我给人家。也不了嘛，跟着等就说，他这边说那么情绪卡的呢，这里啊呗，我们在那呢，徐局长呢，你们阿妈在这里啊，这是一两千斤的，涨不得了，我吃不得。他你们你送这我吃就啥呢？他告诉这的也不得的，什么地儿吃了吧？牛啊，那他妈可能皮，水牛那他妈可能皮。我那可能蛮难些，那长不起来。我吃些就啥呢？大锅的是麻袋用过了吧？麻袋用就啥呢？他那他萝卜的这个萝卜养我种不的是大头皮蛋，还得讲大，这就是长不了呀，金不当个月是吧？长不了金不当就啥呢？哎，金白个汤嘛，晒个汤嘛的，哎，我说刚被季节，哎呢，啥马路吃下来，啥米龙吃下来。三马龙这些就是让张伯的过天了过活的人天了什么营呢这是一张不要接上的接上就是第一你没得了三个人也不能我那么的也不是一个人我吃不得我到天了心明天就是平天了这是一张请给他说那么巧了等这些原来也是的平天就把这里对就生意生意别就搞出去我不忙不当，我不加钱不当，我不长忙不疲惫的呀。大概给三角的菜农啊，就原来没那下过嘛。我养开始就，养别冬角的有点给的水去，养俺接的这样应该要了吧？那看到呀，老板哪里讲完了的那边错，所以他卖的穷的，别搞出接水浪费我的意思，这里就啥呢？但到了。差不多嘛，是不是？人心的改变早，其中肯定这里有名的呀。绿的依然的过呢，太忙些，我的我就去，甚至搞啊搞呢。但今天现在结束依然疲惫呢，这不开不了钱，中国人也送不来。但今天呢，做但结束依然的呀，做差不多给你不能做过呀，这开始没意思了。啊，最近新的改完价钱不切，那新的别这个，他把都是俺就就搞出一样的样子。火山原因，然后呢就明显不原因，
토단 윤게 다 디즈야 네 란다 냠바 디즈리아 네 가 차도 사기 네가 샤여르 봐 되네 인주산에 에 아니 저기 신다가 저 최이 홀로 자신 먹고 대사 자신 못데 더 아니 시주디 대 자신 못 주고 인주산에 어 즉 남산 지금 무슨 마데르 정리하지 아들이 온데 도와 근데 인주산 대 겁래다 지미지 가서 이제 제수이랑 피고야 돼 계속 시작하는 거지 야, 나 이제래야, 나 봐. 최기 홀로 고아디, 뭐래. 나 최기 홀로 고아디래야. 가능 주주 가래. 아. 제다 가능 주주지 되려 마다. 저주를 봤상 게 맞아. 공부터 다다가 삼절. 홀로 라나메, 뭐, 고로, 꿀, 꿀. 나 대, 론 주민들 다 내라, 뭐. 제다, 다 되래야. 다 최기 콜로 고 세주산에 최기 콜로 고 그어디 초진에 가져야지 소수에게 최래 드베 다 드베트네 베지기 최래야 참석증 아직 수송 아예를 치세는 즉 최미장들이 드베트네 용이 어려봐 최래 아예 젠드네 드베트네 용이 어려대 장하기 가져야지 견도는 조그레스 나나신 지 퇴바 자차와다 나나신 소남 자차와 토그레스 나 대라야 아니 에 가래서 뭐 배나 상계에게 취해야 돼. 코웨 퍼류든 로라 체베, 싱더더 부지레스. 다이빈이 취해게 콜로 마고에는 싱대 콜로 마고하다. 싱대 콜로 마고하나? 안 그럼 누구 말아봐. 싱더 여바 삼식은 누구 말아봐. 싱대 콜로 콜나? 아니, 그, 싱대, 가르쳐야지. 싱대 콜로 콜이나 싱대 된신, 그건 로라 식으로 와. 아, 대안하시 지금 취해게 콜로 고와 그야 돼. 아니, 지금 신다 여바 좀 상계에 취 여바 좀 미쳐봐. 아니 대 취기 콜어 고로 규비이나 아니 코에 퍼리도 저에 된식을 했어. 근데 내 유산다 대 개심을 했어 오늘. 다 될래야 지금 취기 콜어 고로 사기 충고로 고로 시에 지금 측직 측직이 미네야 다 될래야 지금 상로 망부 당 처해 임래. 배나 지금 라마라 미구바라 지금 개외 신예 진주도 충고로 고와 규와다. 누제 등진지 나오나 미답이 청구로 고와 귀와다 나도 시험바 첨부 여야되면 대졸이야 당맥이 청구로 고와 귀와다 당하나신 랑대 이제 대졸상 탐지하래야 시험대 티생기 청구로 고와 귀와다 상하 때문에 급수파바디다 탐지하라 사무상하기 청구로 고와 귀네 단 도나지 소수용의 세비나 지기 람지르 뭐 차상화로 지기 토하네 그 사무로 시당 근데 지금 돈에는 청구를 그 규비나 내고 가서야지 초진에지 수르진에 남림기 남기르바지 지금 샤금수로 제도가 초진에야 가서야지 뉴자디다다다라야 간다라 지금 최기 콜로 꼬르스 제두산에 이 측지마도 매비 내대 전다 삼바 시다 예비 그래 대양 내리숭도와 가사리 돈도 가서 담배취 빼면 가고 담배취 빼면 가면 나네 동숭기 동심이 지딩기 강도나 빼는지 뉴처럼기비 야경사지 마도 매비네 대라양은 자주 선반남기 담배취 수입이 된도 랑게 류다 쏘 류다 롱주에다 쏘라 쏘다 집어 땅만 유에 사셔지 여만 동숭기 동심이 빼는 다 변화 지 크기 점어 쓰지 마도 매비 있네요. 크기 점어 차 야균 크기 야균들이야 크기 점유 야균 마도 맹게지 근데 지 야균지 마도 매비 있네요. 대래야 알 전주 선반 남기 가수에다 랑 루소 런쉬에 제발 르다네 담배슈 지금 최외 가수에 최외 최만 용어매 봐. 난 너나 근데 숨겨 아래 근데 뉴스하는 거 다 노된 양양에는 대바 신비 나네 그래 상기 준비된 얘기 실제 쇼로가
지기 준다래야 소소기 아니 루소 르다네 아니 쳇드베 쳇츠웨 루규야베 임레 다드니 이제 등상 아 근주나나 숄로가 지기 가왔세 그래 숄로가 동차 치자만 고요 아래 대다 삼지 숄로가래야 아니 상기 좀데 이거 로발람 이 내걸라 아니 지 랑거 류다 소다 롱주엘라 차범에 진보다네 루샤베 린탄지 짱짱차디요 아래 근데 이제 사람 다 다리 안아서 지금 배제미 돼 봐. 다 텐데베 지 담배취 린탄다 채와 제야 고급 깨봐. 당 고급 상부니에베디 아주 깨봐 상부시다래. 다이 마 아주 지 깨봐 상모 상모 마셔 제 되네. 상계 가다 아니 지 땡주에 되게 상모로 이게 공가라베 추숑 나리야. 안 텔라스비 딕 아니 상계 가에 리범지 리다 저와라 냐와라 저와 되 세와 제네. 되네 다 가르쇠 진짜 이게 가르쇠지. 깨봐 상모 상모라 상모 마시면 되니 언니도 와. 드레인도 드레마 임치네. 최기 콜로 고와 골 세주산에 초진이 아니 최기 콜로 사디 고고야 고바단 균세 안 다나시디 페윤 컨트리에베데 삼로당 안 페윤 통배고네 아니 최기 콜로 고와 그 다 되려야 상계기 지당 그 상계 좀바 좀바 상계 좀 된데 고랑 직대도 최기 콜로 고베 체도 직대도 전부 있나야 뉴자 튜모에 올라야 substituted version du match du site de chechi koyni sur la tenge kor menu bi minan na ge se do never cha sung ne da sha shi ju pa shi ju shi gu ba do ne che ma sung che che shu de re s da ja gara sa na ju che la de ni re je ge so wa yang yang de bu ge bi chen she ji cha di yo ar sa ko sang ge che la de ni re je che shun de yong ge ji le ya sang ge sung ge ma do che shun de me ge ji la sang ge wu zu ge ne 지금 능게 말라 다나 신배지 토지세 다 최년로지 누마지 여러상 캠보지 여러상만 아 민데라 뭐지 캠보지 고배지 빼서다 호랑 빼서다 가보시라 여러상 근데 이제 미신다래 빼서다로 지스그래서 아니 비유 보다 이 보다 최대한 티도 아예 호랑 친지 또 꾸지 빼서다로지 난 얘 전화를 빼서 럽죠 안 빼 무시다 강강 무시 꾸지 빼서다로지 근데 슈화테는 로딩이야 로딩이 진짜 캠프 좋아했어 다 다나지 지금 상계에게 딱 꾸지 지금 최 내려지 잘 난도 가보 말아 봐라 네 다지 우도나 숭도 가버래 진짜나 근데 이제 산에 다나지 지금 아주 더 잘해 나노래야 누가 더 잘해 나 마스워 미쳐왔어 난 삼성 지금 소화 맞아 벌래야 마야 지금 nāng mā shōpa, jīg chū kārshūpa dā, jīg dōngbāla shōpa nāng mī shōpa dīdē yōng, yōng dī yōg rē. Tān dō nā jīg sāmo sī dū sāna, tā tōpar kāwa yī mī shāna, sāmo. Lēnyuñ jī pāchā shīwī shīwā. Tā nā jātō hu trēpa dā chēwē, trēpa chēwā. Tā nā jī, tā nā jī lūpuru dā, rēng shī kī tīmā tābē wē sēwā. Tā tēntā wē jīg kārshūpa, tā dūmā chēpa sī dū sāna, 통마다 탐다 가르사 통마다 탐마다 위를 써봐 나든지 덴버메베 지 가르쇠 뉴마 잡았으라고 오면 단더나 개발한 안 된 게 최사모 다 된대 지 최사모 예배 인주산에 다 된대 지 최대다 지당 그 최미디엄에 상계지 여 말했어 이내야 될라야 인지미지 소아답 거야지 그건 뉴쟁 외네 그런 가수의지 다 뉴쟁 랭게 세나다도 저 초진에 가수의 디 예. 최송과의 조 뉴셜을 하려고 인주산에 뉴쟁원에 소화했다고 해야 돼. 계속 시다입니다. 다 되지. 다 되네마 지주산에 네. 양해림이다 소화한 데 봐. 다 양해림이다 소화한 데 봐. 돼요. 강에 가상마 주변은 신. 상계 좀 된대기. 통말 청주 저도 투기. 바로도 개발 참에서도 소사. 탈 넘버도 상계비. 상계고야게 거봐 체도 샤와 담제네 심지게 되면 멋이 이말에 드레인주산에 다지 전주선 만나려야 지금 전주선 변 뉴자 코나려야 지금 전주선 변 뉴자 또 전주선 변 뉴자 되줄래야 아니 지금 롱규기 거봐 되야나 다나는 신지 뉴자 리젠 타다려야 주배구이 거봐 되야나 소바 다 되게 되게 상말로
내가 보다 털독이 뇌뇌 마수하게 바로도 쌍기기 꾸이 그봐 미도가디 호랑가 쌍기기 이거 제주를 자리 요아르디 이민양 아수야 다 가르쳐야지 개바 신기 중이게 봐도네 가르쳐 슈수 쓰여지네 카좀 측정 많이 봐 아들 이제 인구를 배티네 안에 소화다고 하더다 계속 시라래샤 다 망보지 쉬어지야 바라네 시다 용암인도다 주주의자 민도 다 드린 주사네 다 되려야 저기 나라도 다다지 수수기고 청원군대 내대질이야 상계 응원에서 땡통고 말해 상계 응원에 제고 삼바이는 제약이 깨봐 나라도 머중스러운 말입니다 머중은 이번에 상계 준비된데 로니 동아 이어 응원을 해야다 공부 좋았습니다 드린 뉴스 안에 아주 지금 제고 삼바이는 제외 깨봐요 말해 나는 이제 제일 상계라 지금 내 마음 다들 뒤숨도 지금 상계 왜 시합도 매 봐 열애지 이미 내 나도 이제 지금 아주 개발 매번 남기 지금 제투야다 개외 신이도 된투야다 빨리 가보시라래 근데 내 인주 산에 나도 당 아주 지 수수기고 멤버 남기 된도 롱아 채도 가르쳐야다 에 나는 이제 뒤쪽으로 쭉 쉬어야 봐 나도 내 개발 사무 총한테 수수기고 개외 신이한테서 구디인 바래 드린 주산에 가상우마 비게 람드르기 다 송주가를 쉬어야 충분한 신 다다랑 아주지 지리 저기기 반대라마 탐제다 양거수 다다지 정우마 지지지 중발에 우마니 지지 중발에 사르 그 점이 니듀기 니줄리 와자마이 봐 다데 줄이야 지 셰슈베 반대라마 켄즈니 송기 연대나 대바 아 대다게 지 거진 천샤바다 에너지 에 제바 수하시바 거바디 계심시라레성도 와 아니 가상 다루이나 미세 그 유머놈 다루이나 예 겹지 저그룹은 지혜랑 내그룹은 지혜랑 겹은 수림계도 남바 송기 거진 제수 태매고 안에 아니 양해님이다 소환 대비 따지네 지금 세고르지 도듀리 수협이 임래 나 대야 기 고르 춘제르 상부지 차투야게 모람다 이지 슈디유에 지당 아주 지 다 수술해야지 가수에다 최당 상승당 아 진짜게 배지 거진 체외 반대라마 다 망고지 예브레지 다 이나는 아주 지 대박치다 엔 제라 지 루규발이야 거진 체외 라마드 중에 당 아주 지 수술원에 지 거진 소르과 다 계심시다래샤 아 나바르도 지금 다들 지금 야외 땜발라야 땜발 니버드비 제바다 칠레 성기미 여봐 나와 아니 공수 경우에 좀 쉬어도 의미나 아라도 다들 지금 참회지 현재 송퇴 아니 근데 지금 뭐였어 왜 대안이 왜 이제 개발 상품 중부터 개발 상품 시작을 해야 다이 미딩 아주 개발 상부이면 하고이면 하모다 나나시 지기 다 대다 대라 소바 다 간단 도나지 개발 상부다 망무샤도 상담이나 아주 지 개발 마상 와래면도 개발 상부를 해샤 개발 상부를 해도데 인비네 지 개발 상부 상무 마시나 저 개발 상부스도 자네 고 지 되는 거 말아 봐디 기도 하지네 지고 아 개발 상부 인사하러 지 되는 거 말아 봐 개발 상부이면데 저 소수 시야과지다 진도 소가다 계속 시라래샤 그봐 제마도 가사 쇠쇠 남 깜내기 풍루라 숨어난 신지 소남 세베 가사도 소리야 깜내 깜당 그연다 레사지 벤 중국 사람의 인생 때문에도 왜 레와지 엔 당 가수에다 매바투메 쟤네 신비네 니아가라 갑시라래 다당 안 소리지 깜깜당 그런다 레스트인데지 미세지 강의 전부 접지 제 누구봐 소수기 미긴 윤리야 수협의 인류산에 나 되게 이제 아주 그린 제시고 하듯 다 계속 시작을 해서
단 더나 다 차세와니 숭디 다다지 양해를 마다와 소아 마답기 파르기 다 냠렌디데 상물로 다 조지네 고 가셔야지 예 가다 쉬면은시 소소소리야 지 냠렌 지르르 열라 조조디지 심균 뒤에 에 차셔서 세네자도 심균 뒤에 락자로 차고 와야 돼 괜히 좀 잘해 최측지 마도 마대비 있네야 대야지 심균 뉘야지 심균 시시 뒤에 와야지 제도 비주당 과대 괜히 좀 잘해 세마도 가성만에 라면 다 맛이 뒤에 라면 양이 안 달라 드린 쇼스김도 와 다 대샤고라 샤는 또 뭐 누구라 장바다고 다 드리지 요래 다 드려야 양 중지 요래 안 돼 중계 잡으죠. 야, 루버균이 중대야. 아, 그, 뒤중이지. 람들이 따지고 와봐. 따지래야, 루버균이지. 그랑 근본 나는 민주지 들이래. 셰주여리시도 와. 아, 셰주여리지. 미지 나대야. 미지리야, 니, 오메오리야. 아니, 가르쳐, 무르지 되면으로. 때려야, 나사. 아니, 차라, 나사니. 왜, 강에 좀 쉽지. 대야, 알았어. 라지 임지 망보 때문에 조절 망보 때문에 돼 평양만 다고지 봐주 기자실에 산다 누가 그리고 미신 구시에 아래 거지 남들 제신 그래 제가 콜해야 지금 주 수비네 야부맨로스 나버렸어 어다 데레스 이제 장마 카트미지 아니 누가 그리고 지금 주 수비랬어 어다 누가 그리고 나 나대 데레야베 뇌 자고 그랬어 뇌자뇌뇌 싱그러 왔다 뇌에서 주상하는 뇌에다 똘마진데 다 자고래 송세 나는 뇌에다 똘마 뭐든지 봐 쟤네 미쳐서든지 봐 쟤네 아니 다 니마 가셔야지 공기 다 신조인낭이면 신조간조인낭이면 땡땡지 공기 다 다르시는 능가 말아봐 다 쟤네 다 니마 숨 다 가다르베 담담물 싱싱착착 담제에베 강릉 열린흑동바 상마로베 동제 아니 니마 숨 동바래스 니마 숨 동네 아니 다 신인 데라다 예 도마 베 야렌 송스 네 인두산다 베 도마 데 키제 자라 야 도마 데 키제 네 치로 베레스 간잠 송두산에 도마 코 키기 발이야 나 로용도스 아니 다 뭐지다 도마 데 치로 마게지 나는 빛나면 가자 다고 도마 야 심인데 도마 야스 산민도스 샤쇼라네 다 도지스 바슈도 디쇼알 파 잡나네 도마 작사 민 루사 마레스 로쇼알네 린젠 중 대쇼도 데라 도마 잡네 렘보 민두스 노쇼알네 다 넘버네 가스 나와 타이 상교여 봐 메 슌도 제자 데라 도마 잡네네 마서 대화지 신금 제사 마레스 아 데라 소바다 아니 다 찬조라는데 아 대여 주바 슌도 다 데니 도마 작사 민두스라 타 도마 작사네 남도올라네 지라레스 미디 남도사 데베 도마 작사네 남도올라스라 다 와나 남도 인고라 겹시 있으라네 그 강 주 잡샤르스 네바디 고 그 강 주 제드산 토마데네 장요르와 토마디 강에 장사 주아르디 장농부지 다 장농부데 에네 그게 나게디 디가라 수세 엔 나망 못해 차망 못해 엔 고 차서스 와다 드네 주산에 나가 주 주윤지 자라 토마 제게 인도도 차체 디람 도바 제게 인도도 차체 신년기 운동도 자지 안다나신 지 가르쳐야지 남들 지 제아요 알아대 예 퇴기 저우다 퇴기 긴데네 소소 코베 나로려 자신 보지 냐도 알아 드네 주사네 치 저우디 치 저우다 지점 뒤에 세바요 말에 드네 주사네 네 일단 망기 저우 저유 당망 다 장원에 디 낭려야 낭기 저우 진영모 두순도 차리여 민주산 예버도지 에 가르쳐야지 니마르레 담베 다 지금 가르쳐 준차르지 나와르지 체네비 다 콜이야 지 상행기 진장 체네 어다 디린 냠보 방세디 이딘도 냠보 디스모 차와시다 데네 뇽모 또즌 딩고뇌 차와르지 근데 지금 민대야 매비나 안 담배 취사디 지 담배 취기 냠네 야기 로사다 깔아가고 싶다래 내린 주산은 사명원이지 최초로 들어와지라 당화 당화서 송 상아 상아도 송아지 난고야 됐다 개심시다래 이 송망송 그 산삼디 얘네 신수지 제도 말해 조조디 지 심규 뒤마디 에 나 심규 뒤뒤 마디 사야 돼 남산지
까만 가시에 지금 나눠내야, 그 빡빡이 있는 신체는 지금 가르쳐야, 레알라브 지금 섭다 째야, 깔라 가보시라래. 다 인비는 아수, 지금 가셔, 소수역이, 류망, 미유디, 심규 류야, 지금. 근데 지금 미유조로 대략사지. 근데 이게 가르쳐도, 나는 아주 지금 차비내래, 최바비내래, 다나신 로나래, 대나래, 다 간다, 상물로 지금, 미유디 시설을 채네, 침이 있나, 거지. 교육이 많았어도, 드레인 주사는 드레인 맞으시오. 담배 추억이 미유대다, 미유대 술도샤. 소수의 양 미유 신다지 장세. 침배이나? 추억이 돌아가라 하시나래. 담배 추억이 미유대 심기류야, 도와. 소수의 미유 가래. 아니, 청왕슈니 세린으로야. 매일왕슈니 이제 내매바샤야. 당하는 신지, 놀라 줌네, 놀라채는 거야. 난 다는 신, 조마 쪼네, 에네, 부, 다, 품해봐라, 품중이야. 품해봐라, 품중이야. 난 다는 신, 가르도다. 제레스, 머니 되네, 가르쳐보다. 나도 가르쳐보다. 도나치, 상물로, 소수솔로, 미유를 지, 송체. 내가 직대비 미유를 지, 송체. 대체 지, 냠냠 침비이나? 냠냠 침비이나? 담배추에 미유도 튕겨봐. 담배 추억 미유도 뭐 되나? 그래서 추억이 소수의 개별주약이 왜 차경해라야 자신 차경함 뒤기 가르쳐서 터부스 파당. 오늘 재미나 소수 루아 이슴디 추 담배 추억이 미유 상보대 루약 제도 추배주 제국이 알아봐. 대 마세체 고딩로 아 다들이 주산에 근데 재미나는 담배 추억이 되는데 가라가시라래. 내가 레슨도 다 칸에 시야 돼 내라부터 돼 안삼에 지 라렌다야나 아라레 걸어 가보여 아래 지난주 삼월로야 지지는 고래 가보여 이게 지지는 지난주 삼월로 견딜 렌주 지경에 인두산에 에네 지 바지 공해시다 유기만의 성도 나 간단해야 지 아주 지 섭섭 제거하되 개 좀시다 이무자 라버도 아주 지 많이 쓰지마도 만들면 있는다 아주 내 자신들이야 내 아래 미망부지 최대를 보실래 고라치기 아래 미망부지 최대의 윤리야 차세기 아래 미망부에다 지 숭하장의 주 폐기 아래 안 다나시 지 미망부지 최민들 대표 능기 아래 단 도나지 상물로 소수역이 랑류 간세기 개발상 아래 사진 로디 아래 대내주 산단 니대기 지 개발 상부 중앙 거리 땅에 지 가르쳐 지 짬미시바 망부 수준의 초스케 민도대 한달에 한 대기 지 개발 사와사디 개와 개월은 주문만 주사하되 조지 군론 체당당 지금 삼로당당들이야 아래 등이 유사하다 세마도 최미 퓨어 잠시기 대 개월에서 제재 라도야 갈아가보시라래 차세와 잠시기 대 개월치대 유에서 라도야 갈아가보시라래 우마 지사야 주바대 다들 연가 남는 속성도다 주문한다사 드린 주사한 다들 뭐하지 안도나 아주 지금 로직이 나로 봐지 팅직 맞어 팅직스 맞어 내 내가 말해 드네주 산다 로직이 난게 지금 아주 로그를 내돔으로 지 야구야게 뒤주를 내도가 지 로그를 내돔으로서 지 야도가 대사 저 로그를 내도 로직이 나로 봐지 우유 가서 당 조선 가서 당 중성 간대래 지 지대를 직전에 지금 남들 제고도와 세상 아주 로직이 난 로그를 내돔데 도시되는 야잡이네 야부유스래. 로틴 로직 나를야 개와 거스 사이 디버 거스 제 아니 디버 세샤바 디졸야 괴샤다 진체 돕심체 개와 사샤바다 담제 제수 이란다 조아께 마오발야 개와 텔레베 럽챠다 텔레 다샤와다 안 텔레 피숨 쏘바지 사토베게 면람다 탐제체 근데 제네 딱 한다 로그를 내듬 직접샨 데스 팬도 용구면로 섬들을 챙겨도 다 조조 상물로 지금 소소소 랑게 랑라니 참에 제분는 거래 랑그랑니 순교 참에 순교 얻는 거래 드니 주산에 대규제 되네 참에 뭐 좋아도 많아 쓰는 거래 선선으로 되지 정기유 다 너나 아주 뒤균 별이야 지금 시에시던 거 나랑은 편벌시도 시에르시 시에 쓰기시래 상위 장이 머니 장만에 삼삼 진기 루시 렘바가 아, 내년 주산에 당보
고란 종이 라세 라세 바고나 고란 종이 당고 몰라지 당고 오만에 배매하고 오만에 배매하고 저거래스 다 간삼래도 많이 배 뭐는 배 많이 배뭐 많이 배뭐 많이 배 뭐스 다 라그래스 다 간삼 손도 거 많이 거야 만다 계제 경이야 시에는 로디레스 이들 미치 시술이 좋아래 아다지 에 남주로디 개외 남주여체 되네 된다고 코베 나나니 미겨지 아니 되지 미상고 왔다니 같이 못 와. 최배 수지 주민 제시배. 아들이 니 년가 사버리지. 파대드는 원에 최버지 렌도서서 지 된다라는 다야 라는 신다 다지자. 직된게 지 첩시바 개진. 야나베르지 유주 개진 소리 되는 차라 년가 도와. 대대만 지 참에 지 매주셔 와다 개집시라 대샤. 땅에 마부샤 쇼마 저 다디젤이야 된다 곰겨인다 곰 아 곰겨야 되려야 나 곰세나다 곰세 말바 그래 다 안에 쇼도야 되려야 지당기 지 파마라야 상에 나서도 파마 도다 가시게 부고디서 부고려야 베지 에 부고지 가르쳐 드려야 다보 가야 먹이 비치세 지 기니 날야 유상게 된도 부고제 사람에 기니 날 유상게 된데 망우야 예비 임래 야지 부고려야 지 충주니 니다단 나르죠 코나 당가데 망우시다 요한디 야레 아, 다 데라 소바 다 도나 지 파마네 상에 나서도 다 이나야 딘 디 가셔지 파마 상아 다 망체르데 파마 망체데 바지지 상부이 메소르지 다 아랑 거 도나는 스고르다 다 미소 도나를 열어 봐 다 너나 파마 집을 많이 낸 적도 다 간다 나와서야 자와진기 라라 자와진기 파마 이나야 자 니에이네 안자 초보이네 안자 단도나 간다 간이비네야 내가 간다르지 심심한고지 요한데 요아래 당 아랑지 주균 소수의 사무도 안다 간다던 게 유엔스티 기난 소리야 리포트 정말 니인생지 쉽이나 다 소수의 사무도 안다 뒤 주균 빼나 아 참소지 깨가르부터 내 당치유 디산 루스유리 지르바 엔디 이걸로야 지 깨가다 소수도 깨네 嗯, 怎么领的偏多用着月当要把结着月当嗯怎么领了出出入应当那就养一下怪民族啊但一名呢所谓民族拿了呀各种钱不当别去看书也当呃钱不钱也甚至也忙不起所谓结了个不了呀去钱书当个去那这样咱们去所谓绿界不成年也当爸妈成年 다 되다 지금 거진 진행 체크해보다 다 시에 먹어래 다 되네 지금 파마 되려야지 류이게 버려 체비 진진게 파마 좀더 마세비 수술해야지 소소를 챙기기 다 가서도 편도 버려 챙기기 진진 파마 있네 망고시다 연디도 나랑 충두이네 배나 지금 류를 근교이네래 다나지 칼라스 교이네래 타나지 가서 지금 넙지야 준지 아주 최저단 저거 보던데 이게 사다르 문에 주키 연체 알아야 제일 그린 주산에 다 뒤주지 거진지 삼단 연주산에 어 거진지 부시다래샤 코난 주기 지 참지당 코난 주기 얘는 거진기 원에 라한테다지 가르쳐 줘소 라한테다 보도지 론 이슈지 그린래야 소 가서지 소예비나 라담지 코난 주 참지기 원래야 초대비 인주산에 格林吉不晓得啥送给，但等那样子，假设是那三么大不一呢？人民的这，那已经跟的恰当了。俺说格林吉不晓得啥，俺那俺说说的呀，这三月三日全被割了，俺当然先就就业的，误了说不得，俺他们这样，俺那吃苦又来点的，穷苦也被人就啥的格林吉不晓得啥，但到那，俺他们这了这。 소수의 연연도 여봤다. 소수의 능력도 여봤다. 탐재로 거진 채와 다나신
투지 채워 경경하러 차딩이 위해서지 되는 주사네 소수 개가 급리야 되기들이야 지 거진 재래로 채 안데 소리야 투지 채로 쉬 안에 거진 채로 쉬 안에 혼수기 거진 쇠야 채로 소수 이네 못위네 지 못위네 진비진비 진 배주로 채 심심으로 깨고 소소로 근데 재리야 지금 되는 주사네 나 대다 대신 아 참으로 지고래 다당 아주 파마 핀중 어 마셔버려 마도 내일은 좀 대비해 몇 함시로 핀중 파마 먹이고 찍어야 요만해 핀중이 자외 초소 먹이고 찍어야 요만해 이내양 아주 띠목이 녀목이 띠목이 배 집니 아주 핀중 오신게 요만해 다가나시 알 지둥다 다가나시 거진기 유림 동사망 유림 에베 죄기미 나와 여대바 대송 아주 진짜 챙겨 야만에 나 마셈 받으면서 레마도 아주 상으로 그린 집 찾아야 돼. 근데 인주산에 다 텐데비 지금 대바 사모. 대와베 세메바 여대바. 들려야 아주 지 핀주 세와장 미기와. 니 원하지. 에. 녀레 뭐 니지 몽레 체 섬섬으로 지들 니지 삼당과에 개침을 해도 와. 아주 녀몽베 띠목이 지금 늘 선주산에 소소래 거딘 챔보 거딘 기타 베 샤도 메베 등이 이제 소소 윤래 요네 하고 오마다 요모 디모 드빈 그래서 하고 오마다 고메 소메시 돼 아래 아 드린 주사네 아랑주 지다 하나 두고 있네야 다 너나지 라나 거딘 챔베 심신 다 삼제 예손 숨라 소베 코와 동에 기자 손에 타로 제네 대화 쳐도 교바 동해매에 대화 담을래야 그게 있냐 말하고 아 다 들리지게 이제 공부지 세세 오 잠보 준보 준보로 저즈로 인신여서 도저저지데 너데서 셰바미에서 Dagi malu de da domje la le da ma ye dombe chaje Sambo jebe me lam dom da ge java domje ye je mozo Shingye denye le ra de ba ye java kong la ra do chasa Durje de na donye sanje na sanje seje ve na shubo Tedra shuje ina malu ba tamje java da ge kamura Heda ngaba mese gyazo na yangje yela gyazo ragwe Gyawa gwenje yunde rabje jen devra shikba tamje dage Mendo tamba chingwa tamba na sinye tamda jobe dojo da Marme jodan dobe tamba yin gyawa deda lani jibra jen Naza tamba namda jibjo da chime pomari ram yamba Kibra Chibha Pabhe Chukunji Jawa Teda Laya Chibra Chibha Kana Lame Jashiva Teda Jawa Tamche Laya Sambha Chila Tepe Tabda Ki Jawa Kunla Chasa Chibha Dusha Chita Dima Vangi Ne Luta Mata Dishin Yishi Dikpa Dake Chibha Chishibha Teda Tamche Dake Su Chushu jawa kunda sanje se rangja namda lupta milo da Jawa kunje sunam kala ya teta kunje jesu da ye Kana chushu jikten ruma da chanchu rimbra sanje ma cha nyung Kumbu teta da ke tamche la kolo lana me bako Nyange da de kashin teta la jawa kunda peshin te peche Kepa shinge dunye shubha ya da ke tamo rabja sowa Chazai wata juji shabata jizu yira kushin suwa yi Gewa chungse dake tamche dake chanchu shirngwa yi woi Ndebe sanche namda chushu yi jikden dana kanchu shibashir Kaya machi deda ramnyuwa sanzo chanchu rimbra sanche Chushu kale shinan chinye pa deda jashin yonso dabrashu Chanchu shinwa chushin jawata sanche seje rabdo kamra Chuchu simche kana chinye pa teta tato nime devrashu Chuchu kunje chuchu tunamne timbra chuchu rewan chuprashu Chanchu chupa tani dachu
Sarakundo Jivajava,